ระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน ปืนกะล่างก๋างเติ๋น อยู่ตี้ไหนก็ฟังกั๋นได้ อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันอาทิตย์ตี้ 4 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 7 ค่ำ เดือน 7 เหนือ แฮม 7 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ วันพูกนี้เป๋นวันพระ เป๋นวันศีล วันนี้เป๋นวันห่อวันดา มาปะมาปบญาติโยมต้านตังหลายในรายก๋าน สัพเพเหระปกิณกะใก้แจ้ง ประจ๋ำเจ๊านี้ เป๋นประจ๋ำตี้ต๋นตั๋วอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ จะได้มาปะมาปบกับญาติโยมต้านตังหลาย เป๋นประจ๋ำในวันอาทิตย์ วันจั๋นทร์ วันก๋าน แล้วก็วันพุธ วันอาทิตย์รับผิดชอบ 1 ชั่วโมง ตี 3 เถิงตี 4 วันจั๋นทร์ก็ 1 ชั่วโมง วันก๋านเกิ่งชั่วโมง วันพุธแถมเกิ่งชั่วโมง วันนี้วันอาทิตย์ อาตมาภาพดำเนินรายก๋าน 1 ชั่วโมง ต่อจากนั้นไปตี 4 ก็เป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ส่วนวันจั๋นทร์ก็จะเป๋นธรรมะภาคภาษาไตใหญ่ ในวันจั๋นทร์ตี 4 โดยตุ๊ลุงโอ วันก๋านก็ต้านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ วันพุธก็พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม อันนี้เป๋นก๋านจัดสรรปั๋นเวลาหื้อครูบาอาจ๋ารย์ตังหลายไว้อย่างนี้ ก่อนตี้จะอู้อย่างอื่น นำเสนอสาระธรรมะหื้อญาติโยมตังหลายได้ฟังนั้น ก็ขอเจิญจวนทุกท่านได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเสียก่อน พร้อมแล้วก็ ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไป ก็เจิญญาติโยมต้านตังหลายได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋แล้วเนาะ สบายใจ๋ดีแล้วบ่ ญาติโยมต้านตังหลาย ต่อนี้ไปก็มาเข้ารายก๋าน ก่อนอื่นนั้นก็ขออนุโมทนาบุญ ขอบคุณสถานีวิทยุทุกคลื่น ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ตี้สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา อำเภอฝาง จังหวัดเจียงใหม่ ครอบคลุมฝาง แม่อาย ชัยปราการ สถานีวิทยุแดนดินถิ่นล้านนา แดนดินถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยคุณรุจิสมบัติ เงาคำ FM 103.50 แล้วก็สถานีวิทยุวัดห้วยตองสัก คลื่นธรรมะของชุมชน FM 98.75 มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เน็กเนวเรดิโอ 96.75 บ้านโจ๋ง ตำบลตุ้งกวาว อำเภอเมืองปาน จังหวัดลำปาง ส่วนตังฮอด แล้วก็ตี้อาร์เรดิโอ บ่ว่าจะเป๋นตี้วิทยาลัยสารพัดช่างกับวิทยาลัยแม่เมาะนี่ วันอาทิตย์นี่เปิ้นปิด สามคลื่นนี่เปิ้นปิดวันอาทิตย์ แต่ตี้อื่นนั้นก็เปิดปกติ ศรัทธาญาติโยมท่านตังหลาย ท่านผู้ฟังตี้ฟังผ่านออนไลน์ตวย บ่ว่าจะเป๋นเฟซบุ๊ก ยูทูบ ของวัดฝายหิน ก็ขออนุโมทนาบุญตวยกับทุกท่านทุกคน ตี้ติดต๋ามฮับฟังฮับชมเข้ามา บุญก้ำบุญจู บุญฮักษา ศรัทธาญาติโยมตังหลายทุกท่านทุกคน เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้อยู่ตวยกั๋น 1 ชั่วโมง ในชีวิตของคนเฮามีตางเลือกอยู่สองตาง คือเป๋นไปต๋ามโลก กับปฏิบัติตั๋วเองหื้ออยู่เหนือโลก องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงปฏิบัติจ๋นป๊นโลก โดยก๋านตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ในทำนองเดียวกั๋น ปัญญานั้นก็มีอยู่สองอย่าง ปัญญาตางโลกกับปัญญาตางธรรม ถ้าเป๋นภาษาธรรมเปิ้นฮ้องว่าปัญญาโลกิยะกับโลกุตตระ ถ้าเฮาบ่ฝึกปฏิบัติภาวนาฝึกฝนอบรมตั๋วเอง เถิงจะมีปัญญานักปานใด ก็เป๋นเพียงใจ๊ปัญญาตางโลกตางโลกีย์ หรือว่าโลกิยวิสัย บ่สามารถตี้จะหลุดป๊นจากโลกนี้ไปได้ เพราะโลกิยวิสัยนั้น มันก็ยังคงต้องวนเวียนอยู่ไปต๋ามโลก เมื่อวนเวียนคล้อยไปต๋ามโลก จิตก็เป๋นไปต๋ามโลก กึ๊ดอยู่แต่จะเซาะแสวงหามาใส่ตั๋ว ในตี้สุดก็อยู่บ่เป๋นสุข บ่ฮู้จักปอ วิชชาตางโลกิยะ ก็เลยก๋ายเป๋นอวิชชา ความฮู้ตี้บ่แจ้ง หาความฮู้แจ้งบ่ได้ ก็เลยเฮียนบ่จบสักเตื้อ เพราะมัวไปตวยต๋ามลาภยศสรรเสริญสุข แล้วก็ปาหื้อใจ๋ไปเกี่ยวข้องกับก๋องกิเลส ได้มาก็อยากได้อีก เกิดความหึงหวง เกิดความหันแก่ตั๋ว นะ สู้กั๋นด้วยมือบ่ได้ก็ผลิตเครื่องมือขึ้นมา ในหมู่มนุษย์ เครื่องยนต์กลไกศาสตราวุธ สร้างลูกระเบิด สร้างปรมาณู สร้างขีปนาวุธมาทำลายล้างซึ่งกั๋นและกั๋น อันนี้คือปัญญาตางโลกโลกีย์ มันบ่มีวันหยุดสักเตื้อ เฮียนไปก็เปื้อจะก่อหื้อเกิดความโลภ จะเอามาเข้าใส่ตั๋วเอง อยากจะครองโลก อยากจะได้ ได้มาแล้วก็หวงอยู่นั่น อันนี้คือเป๋นโลกิยวิสัย เต้าใดก็บ่จบบ่เสี้ยง ถ้าหันมาฝึกตางโลกุตตระ โลกุตตระนี้คือหวัง หวังในมรรคผล หวังในพระนิพพาน เถิงจะอดทนอยู่ได้ ก็จะต้องทำตั๋วหื้อเป๋นผู้ตี้สันโดษมักน้อย เถิงจะหมดกิเลส ถ้าเจื๊อโลกีย์มันบ่มีวันหมด มันก็ยาก มันก็ยุ่งไปอยู่ติ๊กๆ เถิงแม้จะสละเวลาเข้ามาสัมผัสตังธรรมพ่อง แต่ก็ถูกดึงออกไปตังนอกเป๋นส่วนใหญ่ มันมากำกับความฮู้ความหัน มันมาปรุงแต่งจิตของเฮาอยู่ แล้วก็ทำหื้อจิตของเฮานี่เกี่ยวข้องกับรูป เสียง กลิ่น รส สัมผัส เกี่ยวข้องกับธรรมอารมณ์ ความตุ๊กข์ก็เกิดขึ้นสารพัด คนตี้บ่ฮู้จัก ก็ว่าจะทำสิ่งตี้มีเนี่ยหื้อสำเร็จเสร็จสิ้น เหมือนคนตี้มาได้ต๋ำแหน่งได้ยศ ก็กึ๊ดว่าตั๋วเองจะอยู่ในยศในต๋ำแหน่งนี้ตลอดยาวนาน ยึดติดอยู่อย่างนั้น กึ๊ดว่าตั๋วเองต้องทำได้อย่างนั้นอย่างนี้ แล้วก็เอาอะหยังตี้คนเก่าๆ เปิ้นทำไว้นั้น โละทิ้ง ขว้างทิ้งเสีย ก็เอาวิธีตี้ตั๋วเองใจ๊มาแตน ก็เลยต้องหามกั๋นเข้า หามกั๋นออกอยู่อย่างนั้น บ่เสร็จสิ้น บ่ได้เรื่องสักเตื้อ เมื่อใดก็เริ่มต้นแถมใหม่นะ คนใหม่มาก็เปลี่ยนแนวคิดแถมใหม่ เปลี่ยนนโยบายแถมใหม่ คนนึ่งชอบน้อย คนนึ่งชอบนัก คนนึ่งชอบเก็ม คนนึ่งชอบเผ็ด อันนี้มันเป๋นเรื่องของตังโลก โลกบ่เหมือนกั๋น คนอยู่ครองโลก ครองบ้าน ครองเมือง ทำทุกอย่างก็อยากจะหื้อมันสำเร็จ แต่บ่มีตางสำเร็จ เรื่องของโลกมันบ่จบบ่เสี้ยง ถ้าทำต๋ามโลกแล้วจบได้ พระพุทธเจ้าเปิ้นก็คงจะทำไปแล้ว เพราะว่าพระองค์ครองโลกอยู่ก่อน เป๋นเถิงลูกเจ้าฟ้ามหากษัตริย์ อันนี้เป๋นเพราะว่ามันทำบ่ได้ ในเรื่องของรูป เสียง กลิ่น รส สัมผัส โผฏฐัพพะ ธรรมารมณ์ ฮูปอะหยังก็บ่จับใจ๋นะ บางทีก็หลงเพลิดเพลิน ดูแล้วก็หลงติดหลงใหล เสียงก็ติด พิจารณาแล้วชอบ กลิ่นชวนหื้อหลงใหลติดนะ ฉะนั้นญาติโยมตังหลาย อันนี้เป๋นสิ่งตี้ล่อจวนหื้อหลงใหล ศรัทธาญาติโยมตังหลาย ถ้าเฮาหมั่นศึกษา หมั่นประพฤติปฏิบัติ เฮาลองเปลี่ยนจากโลกิยวิสัย จากปัญญาตังโลกมาพิจารณา ยกจิตมาเป๋นปัญญาตังธรรม ฝึกตั้งโลกุตตระ โลกุตตระก็คือทำหื้อมันหมดไปเรื่องอุปาทาน ปฏิบัติหื้อหมดอุปาทาน คือพิจารณาร่างก๋ายของเฮาเนี่ย พิจารณาซ้ำแล้วซ้ำแถม พิจารณาเอาจ๋นมันหันความเบื่อหน่าย เกิดนิพพิทา ความเบื่อหน่ายนะ บางทีมันเกิดได้ยากนะ สำหรับคนตี้หลงใหลอยู่ ถ้าเฮาผ่อบ่หัน ถ้าเฮาบ่ตันพิจารณา เฮาต้านตังหลายบางทีเฮาเฮียนฮู้ เฮาศึกษาธรรมะ ฮ่ำเฮียนเขียนอ่าน บางทีปฏิบัติมา ก็พยายามตั้งใจ๋ของตั๋วเก่า แต่อย่างใดก็ทำได้ยาก บางทีก๋ำหนดข้อประพฤติปฏิบัติไว้อย่างนั้นดีแล้ว ทำไปวันสองวัน เกิ่งชั่วโมงกา ชั่วโมงกา 2 ชั่วโมงไป บางทีก็ลืมไป มากองระลึกนึกขึ้นได้ก็ตั้งใจ๋เอาแถมใหม่ บางทีก็ได้ชั่วคราว บ่ากองรูปเสียงกลิ่นรส โผฏฐัพพะธรรมารมณ์นั้นผ่านเข้ามา ก็ลุไป ใจ๋ตี้ตั้งไว้ลุไปพังไป บ่ากองนึกได้ก็ตั้งเอาแถมใหม่ ญาติโยมตังหลาย อันนี้เพราะว่าจิตของเฮานี่สร้างเกราะป้องกั๋นไว้บ่ดี บางทีก็ฮับมาเต๋มๆ ปฏิบัติอย่างใดก็ฮู้บ่ตัน บ่สงบสักเตื้อ เพราะว่าของเก่ามันก็วกวนอยู่หั้น มันตวยมาพัวพัน มันติดนะ เซาะหาตางออกตี้ไหน มันก็มาดึงไว้ มัดไว้นะ บ่หื้อลืมตี้เก่าของมัน ก็เลยเอาของเก่ามาใจ๊ มาฟัง มากึ๊ด มาชม มาดู มาอยู่ เป๋นไปอย่างนั้น โดยธรรมชาติ แม่ญิงก็มีป้อจายเป๋นอุปสรรค ป้อจายก็มีแม่ญิงเป๋นอุปสรรค มันก็ปอๆ กั๋นนะ ถ้าว่าธาตุเสมอกั๋น ธรรมเสมอกั๋น ศีลเสมอกั๋น ทิฏฐิเสมอกั๋น ศรัทธาเสมอกั๋น มันก็อยู่กั๋นได้ บ่มีอะหยัง แต่ถ้าศีลธรรม ทิฏฐิ ศรัทธาบ่เสมอกั๋น ก็อยู่ตวยกั๋นไปบ่ได้ ญาติโยมตังหลาย ในตางโลกนั้นน่ะ สิ่งใดสิ่งนึ่งตี้เฮาทำไว้ บางทีใก้จะแล้วน่ะ เฮาก็สบายนะ ถ้ายังบ่สำเร็จ มันก็เป๋นห่วงผูกพัน อันนี้คือตางโลกตางโลกีย์ มันผูกพันไปต๋ามเรื่อง ผูกพันไปเรื่อยๆ บางทีว่าจะทำหื้อมันหมดไปเสี้ยงไป มันบ่มีตางตี้จะหมด เหมือนกับป้อก๊าแม่ขาย ปะใผก็ว่าถ้าหมดหนี้หมดสิน ถ้าปอมีปอกิ๋นแล้วก็ เออ จะปอมีเวลาไปวัดไปวาอยู่ เมื่อใดมันจะหมด เมื่อใดมันจะปอมีปอกิ๋น ถ้าเฮาบ่สละเวลา ก็หาช่วงเวลาอย่างเมื่อเจ๊าเนี่ย ญาติโยมเขาก็ทำได้ ก่อนนอนเนี่ย เฮาก็บ่ต้องไปรบกวนเวลาอื่น เวลาทำมาหากิ๋นเฮาก็บ่ทำ เฮาทำในช่วงเวลาตี้ปอจะทำได้ อย่างเวลานี้ ตื่นมาเมื่อเจ๊า ทำภาระธุระส่วนตั๋วไป ก็ปฏิบัติไปตวย เปิดวิทยุฟังไปตวย ธรรมะของพระพุทธเจ้าเนี่ย บ่มีอะหยังสลับซับซ้อน หันได้โดยง่าย ญาติโยมตังหลาย โดยตี้เฮาเพียงแต่น้อมเข้ามาใส่ตั๋ว น้อมเข้ามาปฏิบัติ น้อมเข้ามาพิจารณา มันก็อยากเป๋นธรรมะ มันก็อยากเกิดธรรมะขึ้นมา ศรัทธาญาติโยมต้านตังหลาย นะ บางคนก็บ่กล้าเนาะ กั๋ว ปฏิบัติไป ปฏิบัติไป เกิดความวิตกกังวล คือง่ายๆ ก็คือกั๋วตี้จะได้หัน จะได้หันสัจธรรม เออ ตึงวันนี้เฮาเอาความตี้บ่เตี้ยงแต๊นะมาฉาบต๋าจิตใจ๋ เฮาก็หลอกตั๋วเองไป แต่ถ้าเฮาปฏิบัติไปนี่ เฮาจะหัน หันอนิจจัง ทุกขัง อนัตตา ว่าทุกสิ่งอย่างนั้น มันเกิดขึ้นตั้งอยู่ดับไป มันมีอะหยังตี้จะมาเป๋นแก่นสารของชีวิต บ่ใจ้ตั๋ว บ่ใจ้ต๋นเนี่ย อันนี้มันเป๋นความจริงอะ นะ แต่บางคนกั๋ว กั๋วตี้จะหันสิ่งหมู่นี้ ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง ความปรารถนาสิ่งใด บ่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ ญาติโยมตังหลาย มันก็ยังคงสารวนนะ ฝังหัวของเฮาไว้อย่างอี้ เป๋นไปอย่างนี้ตลอด บ่ฮู้จักจบเสี้ยงสักเตื้อ ท่านผู้ฟังญาติโยมท่านตังหลาย ถ้าเฮาหมั่นพิจารณา เฮาหมั่นพิจารณาไปเนี่ย ตึงวันนี้เฮาฮบกับ กิเลส ความโลภ ความโกรธ ความหลงเนี่ย เป๋นข้าศึกในก๋านปฏิบัติในตางพระพุทธศาสนา พระพุทธเจ้าของเฮาเปิ้นก็ฮบโดยธรรมาวุธ โดยธรรมะ ฮบโดยความอดทน โดยก๋านต่อต้านอารมณ์สารพัดอย่าง ธรรมะกับโลกนี่มันเกี่ยวข้องกั๋น มีธรรมก็มีโลก มีโลกก็มีธรรม มีกิเลสก็ต้องมีผู้สะสางกิเลส ผู้ฮบกับกิเลส อันนี้เปิ้นฮ้องว่าฮบภายใน ถ้าฮบภายนอกก็คืออย่างตี้เปิ้นสู้ฮบกั๋นนี่ก่ะ ยิงกั๋นเอาชนะ มีก๊านมีแป๊ เอาชนะคนอื่นก็เป๋นตางโลก ตางธรรมะนี่บ่ต้องไปฮบกับใผ เอาชนะใจ๋ตั๋วเอง อดทนสู้กับอารมณ์ตี้มากระทบ ตางธรรมะ ถ้าว่าเฮาประพฤติปฏิบัติแล้ว บ่ต้องก่อกรรมทำเวรอะหยังกับกั๋นแถมต่อไป ป่อยความชั่วตังหลายหื้อมันออกไปจากจิตจากใจ๋ของหมู่เฮาตังหลาย กำนั้นมันก็จะป๊นจากก๋านอิจฉา ป๊นจากก๋านพยาบาท ป๊นจากก๋านจองเวร เวรระงับด้วยก๋านบ่จองเวร บ่ผูกเวรกั๋น กรรมกับเวรมันต่างกั๋น แต่ว่ามันก็มีความคล้ายกั๋น ทำกรรมแล้วก็แล้วกั๋นไป บ่ต้องไปจองล้างจองผลาญกั๋นแถม อันนี้ฮ้องว่าเป๋นกรรมเวร หมายเถิงก๋านจองกั๋นไว้แถม ถ้าแกมาทำฉัน ฉันจะต้องทำแก เนี่ย เป๋นไปอย่างเอี้ย ต้องแก้แค้น อันนี้เปิ้นฮ้องว่าเวรนั้นยังบ่ได้ระงับ ก๋านจองเวรเมื่อใด ก็ยังเป๋นไปอย่างอั้น มันก็เป๋นห่วงโซ่ มันก็เป๋นสาย บ่ฮู้จบฮู้สิ้น ภพไหนจาติไหน มันก็เป๋นอยู่อย่างนั้น พระพุทธเจ้าของเฮาเนี่ยเปิ้นสอนโปรดสัตว์โลก หื้อพิจารณา หื้อเกิดปัญญา เอาอะหยังตี้เป๋นประโยชน์ อะหยังตี้บ่เป๋นประโยชน์ สิ่งตังหลายพระองค์เกยทำมา สิ่งตี้บ่เป๋นประโยชน์ก็ละไว้ ทิ้งไว้ เอาขว้างเหีย พระองค์สอนว่าหื้อละความชั่วทุกอย่าง มาประพฤติความดีทุกประก๋าน เป๋นก๋านถูกต้องตี้สุด ท่านบอกอย่างนี้ก็ฮ้องว่า ท่านมาจับตั๋วเฮา แล้วเอามาป่อยตี้ต้นตาง เมื่อเถิงตางแล้ว เฮาจะเตียวต่อไปก้ำ เตียวไปก้ำ มันก็เรื่องของเฮา พระองค์นั้นเปิ้นก็หมดภาระแล้ว เปิ้นจี๊ตางไว้แล้ว เหมือนเฮาหลงตางอยู่อะ เปิ้นมีเครื่องมือหื้อแล้ว อันนี้ไฟฉายเน่อ อันนี้แผนตี้เน่อ แล้วเปิ้นจี๊หื้อแหมนะ หื้อเตียวไปตางนี้เน่ออะ มันก็แล้วแต่ว่าหมู่เฮาจะเตียวหรือบ่เตียว เครื่องมือมีหื้อแล้ว จี๊ตางหื้อแล้ว เรื่องก๋านจะปฏิบัติหรือบ่ปฏิบัติ เป๋นเรื่องของเฮา หรือว่าเฮาจะถอยปิ๊กไป เปิ้นบอกหื้อเอาไปตางเพเน่อ เอาไป ถอยไปตางหลัง มันก็ไปตางหน้า ฉะนั้นญาติโยม เมื่อเฮามาตางนี้ มันถูกตี้ถูกตาง จากก่อนนั้นเฮาบ่ฮู้อะหยัง บ่ฮู้จะเป๋นไปอย่างใด เฮาก็มาเข้าใจ๋ เฮาก็มาศึกษาทุกสิ่งอย่าง คล้ายๆ กับเฮาเป๋นนักเฮียนนักศึกษาตางโลกมาเนี่ย มันยากลำบากเนาะ ก่อนตี้จะมีความฮู้ ก่อนตี้จะมีวิชาความฮู้มาทำงานปฏิบัติงานได้นี่ โอ้ ต้องใจ๊ระยะเวลา ต้องข่มใจ๋ ต้องฝึกฝนอบรม เมื่อใจ๋ของเฮามันหันผิด เมื่อใจ๋ของเฮาบ่ชอบ มันขี้คร้านอย่างหมู่เนี้ย เฮาก็จะต้องข่มใจ๋หื้อเกิดความหมั่นเพียรพยายาม แล้วก็สามารถนำไปปฏิบัติงานได้ ก๋านปฏิบัติงานในตางสายธรรมะสายพระนี่ก็เหมือนกั๋น ถ้าเฮาตั้งอกตั้งใจ๋ปฏิบัติพิจารณา เฮาก็จะปะหนตางนั้น ทิฏฐิมานะนี่เป๋นของสำคัญ ทิฏฐิคือความหัน ความหันทุกสิ่งอย่างสารพัดมันเป๋นทิฏฐิตังนั้น หันดีเป๋นชั่ว หันชั่วเป๋นดี สารพัดอย่างเนี้ย แล้วแต่จะหัน อันนั้นก็บ่เป๋นประมาณ เป๋นประมาณอยู่ตี้ความยึดมั่นถือมั่น ตี้ฮ้องว่ามานะ ความเข้าไปยึดมั่นในความหันนั้น ปาเฮาต้องเวียนว่ายต๋ายเกิด บ่มีตางจบตางเสี้ยง เพราะก๋านไปยึดมั่นถือมั่น ฉะนั้น ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าเปิ้นก็เลยสอนเฮาตังหลายหื้อลดทิฏฐิ หื้อละทิฏฐิ ละมานะ ทิฏฐิความหัน มานะความถือตั๋ว หื้อลดหื้อละ อย่างคนตี้มาอยู่รวมกั๋นนักๆ เนี่ย บางทีถ้ามีความหันถูกต้องตรงกั๋น ก็ดีไปนะ อยู่กั๋นสองคนสามคน ถ้าหันตรงกั๋นก็ดีนะ ถ้าความหันบ่ตรงกั๋นนี่มันบ่ดี เมื่อบ่ตรงกั๋นก็ควรจะ อันตี้สูงล้ำก็ลดตั๋วเองลง อันตี้ต่ำก็ยืดขึ้นหน้อย อันตี้ใหญ่ล้ำไปก็สะแกงเข้ามา เนี่ย ศรัทธาญาติโยมท่านตังหลาย พิจารณาไป พิจารณาไป เฮาก็จะหันธรรมะเนาะ ทุกสิ่งอะ มีหลักปฏิบัติง่ายๆ ศรัทธาญาติโยมท่านตังหลายเนาะ เอา ก็มีเรื่องราวตี้จะอู้หื้อญาติโยมเฮาตังหลายนักอยู่ แต่ผ่อโดยเงื่อนไขเวลาแล้วนะ ญาติโยมต้านตังหลาย ผ่อเงื่อนไขของเวลาแล้วก็คงจะปอดีปอดีนะ บ่าเดี่ยวนี้ ตี 3 กับ 43 นาที หลายท่านก็ตื่นขึ้นมาแล้วนี่เนาะ บางท่านก็ยังเกิ่งหลับเกิ่งตื่น บางท่านนอนฟังก็เผลอหลับไปก็มี ยิ่งฟังธรรมแนวปฏิบัตินี่อี้ซ้ำฮ้าย มันบ่ตื่นเต้นเหมือนเล่านิทานเนาะ ถ้าฟังธรรมะแนวปฏิบัตินี่ บางท่านนอนหลับไป อันนี้ก็แล้วแต่ความสะดวกสบาย จะนอนฟังก็ได้ บ่มีปัญหาเนาะ เอาละ กำเดียวจะได้ฟังท่านพระครูวรธรรมนาถ เวลาตี 4 ก่อนนะ เวลาตี 4 เถิงปุ้น 6 โมงก่ะ บ่ใจ้หยัง ตี 4 เถิง แม่นน่ะ 6 โมงเนาะ ตี 4 เถิง 6 โมง ท่านพระครู วรธรรมนาถ วัดหนองเหียง แล้วก็ 6 โมงเถิง 7 โมงวันนี้ก็ วันนี้ฟังอาตมาจะเข้ารายก๋านแตนต้านพระอาจ๋ารย์วรรณชัย เพราะว่าเปิ้นไปแม่ฮ่องสอนปู๊น คืนนี้เปิ้นก็บ่ได้อยู่ อาตมาก็จะแตนเปิ้น ต้านอาจ๋ารย์วรรณชัย ชยานันโถ วัดพุทธศรีคีรี อาทิตย์ตี้แล้วก็ ต้านตังหลายก็ไปวัดจั๋นเนาะ แล้วต้านก็มาบ่ตัน ครูบาอาจ๋ารย์ก็เดินทางเหน็ดเหนื่อย อาทิตย์ตี้แล้วก็บ่ได้มา อาทิตย์นี้ก็แถมวัน ต้านก็ติดภารกิจ มันเป๋นหยังก็แตนกั๋นไปญาติโยมเนาะ แถมอย่างนึ่งก็ คืนนี้ก็จะลวดได้แจ้งญาติโยม ตางห้างฉัตรเกาะคาปู๊นตวยนะ เวลาวิทยุดับนี่ โห ฮับสายโทรศัพท์บ่หวั่นบ่ไหว เวลาวิทยุบ่ดังนี่นะ ญาติโยมเขาต้องโทรมา บ่ได้ยินอย่างนั้นอย่างนี้ แต่เวลาวิทยุดัง เวลาได้ยินแล้ว หมู่เฮาดักปิ้ง บอกหื้อโทรมาบอกพ่อง บ่โทร ดักปิ้ง ได้ยินก่อ ฟังจากตี้ไหนอะ ดักแซบ แต่ว่าวิทยุดักนี่ เอาละ เดือดแล้วเนอะ เดือดร้อนแล้วเนอะ ช่วง 3-4 วันก่อนเนี่ย โอ้ ไปตะฮอดฮับสาย ญาติโยมตังเกาะคา ตังห้างฉัตร เปิ้นเกยได้ยินเนาะ อันนี้เมื่อคืนนะ ถามต๋นอื่น ครูบาอาจ๋ารย์ต๋นอื่นก็ เอาถามอาจ๋ารย์บรรยง ถามเบอร์นี้ อาตมาก็บ่ฮู้ ก็เลยไปถามเจ้าของสถานี เปิ้นว่า เออ คลื่นมันหลุ ต้านอาจ๋ารย์ สถานีมันเสีย แต่ถ้าว่าถามกั๋น ครูบาอาจ๋ารย์เปิ้นบอกว่า เออ มันไฟฟ้าถ้าจะดับก้า สถานีถ้าจะเสียก้า อินเทอร์เน็ตจะหลุก้า มันก็จบไปหั้นน่ะ แต่บางต๋นเปิ้นบ่ฮู้ว่าจะเฮาะคำตอบจะใด เอาถาม เอาเบอร์นี้ไป ก็เลย มันเลยมาค่อนตี้นี่หมดอะ เออ ถ้าจ้วยกั๋นตอบมันก็มีปัญหา เวลาญาติโยมเขาโทรหา โอ้ อินเทอร์เน็ตถ้าจะหลุก้า อดเอาก้า แหม 3-4 วัน วัน 2 วัน อดเอาเนาะ เออ หน้านี้มันฟ้ามันฝน เปิ้นถ้าจะปิดเครื่องส่งก้า เยียะ บางทีเปิ้นอย่างว่านะเนาะ บางต๋นเปิ้นก็ขี้คร้านตอบ เลยเอาเบอร์ของอาตมาหื้อศรัทธา ศรัทธาก็เลยหลั่งไหลโทรมาเพ่แหละ โอ้ ญาติโยม ลืมบอกหื้อเปิ้นนะ วันประชุมนั้นนะ กรณีญาติโยมโทรก็จ้วยกั๋นตอบไปเหีย มันก็เบาไปนี่เนาะ คนเฒ่านี่นะ ถ้าเปิ้นบ่ได้ยินนะ เปิ้นตึงประท้วงทันทีอะ เนาะ ถ้าได้ยินนี่ เออ แล้วใจ๋เปิ้นอะ เฒ่าคนแก่นี่ อินดูเปิ้นเหมือนกั๋นอะ ก็แสดงว่า โอ้ เปิ้นติดสอยห้อยต๋าม แสดงว่าเปิ้นใส่ใจ๋ แสดงว่าเปิ้นสนใจ๋อะ โอ้ ก็ยินดีอะนะ ดีกว่าเปิ้นบ่ได้ฟังอะหยัง เออ คนตี้เปิ้นเกยฟังนี่ เปิ้นตื่นมาเปิ้นก็จะฟังอะ ขอหื้อได้ยินเต๊อะ นี่นะ เปิดมาหื้อได้ยิน ต๋นใด ต๋นใดก็บ่เป๋นหยัง เปิดมาหื้อได้ยิน เปิดละไว้หั้นนะ ได้ยินตุ๊เจ้าหั้นก็เป๋นดีอะ ว่าเปิดวิทยุอยู่หั้น ไปเยียะก๋านอย่างอื่นตวย แต่ว่าเวลาอย่างเมื่ออี้นี่มัน เฮาไปทำงานอย่างอื่นมันก็บ่ได้สะดวกเตื้อ เฮาก็นอนฟัง นอนฟังวิทยุ มันก็เป๋นความสุขอย่างนึ่งสำหรับคนเฒ่าเนาะ ใผว่าวิทยุนี่บ่มีใผฟังแล้ว อาตมาบ่เจื้อนะ บางทีไปอู้เขาว่า โอ้ เขาจะฟังกั๋นอยู่ว่า วิทยุอะ คนเหล่านั้นเขาบ่ได้ตื่นมาเวลานี้หรอก เขาก็เลยบ่เจื้อ ก็ใค่หื้อเขาตื่นมาฟังเวลานี้เหมือนกั๋น แต่เขาบ่ตื่นน่ะ เขาก็เลยบ่เจื้อว่าวิทยุบ่มีคนฟัง มันมองคนละมิติ มุมมองคนละมุม อยู่คนละมุม มันก็เลยเข้าใจ๋ไปคนละอย่าง อย่างรายก๋านกั๋นมากั๋นลอ อาตมานี่ก็บ่ใจ้จะไปจัดคนเดียวหมดนะ ว่าไปไหวจะใด อย่างคนฟังนี่เปิ้นฮู้กะ คนตี้เปิ้นฟังตลอดเปิ้นฮู้ ก็จัดสรรปันเวลาหื้อต๋นนั้นต๋นนี้ไป ถ้าบ่เข้ารายก๋านเหียเลยก็เดี๋ยวสถานีตี้เปิ้นฮับสัญญาณเฮา ตี้เปิ้นปอใจ๋เต๋มใจ๋เอาเวลาหื้อน่ะ เปิ้นก็จะว่าหื้อว่า เออ ตั๋วเฮาเองบ่ได้ใส่ใจ๋ หมายเถิงตั๋วอาตมานะ โดยเฉพาะเมื่อคืนกา ช่วงเวลามางาย เมื่อเจ๊าตี๋ 5 เนี่ย สถานีตี้เปิ้นเอาเวลาหื้อน่ะ เพราะว่าเปิ้นเต๋มใจ๋ตี้จะเอาเวลาหื้อธรรมะ เปิ้นปอใจ๋ เฮาก็ต้องไหลหากั๋นเนาะ ญาติโยม เปลี่ยนต๋นนั้นต๋นนี้ ลำพังก็อาตมาต๋นเดียว เหมาไปหื้อหมด มันเป๋นไปบ่ได้ มันบ่ใจ้ตี้จะว่า เอาเวลาเป๋นของตั๋วเองหื้อหมด มันบ่ได้ ต๋นอื่นเปิ้นก็มีเวลาของเปิ้น ก็เอาวันไหนน้อย น้อยๆ เอะกะ หื้อแล้วใจ๋ เอะกะ เนาะ สมมุติว่ายังหายไปติ๊ดนึ่งเอะ มันก็บ่ว่าใผอะนะ ทุกรูปอะ ญาติโยมตี้เปิ้นเกยได้ยินเนี่ย บางท่านก็บ่ได้ฟังต๋อนตี้เปิ้นบอก สักเตื้อครูบาอาจ๋ารย์เปิ้นแจ้งในรายก๋านแล้วว่า เออ วันนั้นวันนี้เปิ้นจะบ่ได้อยู่เน่อ ต๋อนตี้เปิ้นบอกนะ ญาติโยมเขาบ่ได้ฟัง แล้วไปแนฟังต๋อนเวลาตี้เปิ้นจะเข้า บ่ากองบ่ได้ยินเสียงก็ถามหาเมาะ มันเป๋นอย่างอี้ ก็ถูกแล้วตี้เปิ้นถามเนาะ ดีแล้วตี้เปิ้นถามหา ถ้าเปิ้นบ่ถามหานี่กายุ่งอะ เปิ้นถามหาเนี่ยดีแล้ว เนาะ แล้วตี้ย้ำอยู่ตลอด ย้ำหื้อญาติโยมเขาตลอดว่า สถานีวิทยุตี้เปิ้นฮับแต่ละคลื่นทุกคลื่นนี่นะ ต๋ามตี้ได้กล่าว ได้เอ่ยหื้อฟังนะ แต่ละสถานีเนี่ย เปิ้นถวายเวลาหื้อแต๊ๆ บ่ได้ไปเจ้าไปจ้างอะหยัง เปิ้นถวายเวลาเปื้อจะเผยแผ่พระพุทธศาสนา เอาเวลาตี้มีก้าของเปิ้นเนี่ย มาถวายหื้อพระสงฆ์องค์สังฆเจ้าไปจ้วยกั๋น ยุคนี้มันต้องสามัคคีจ้วยกั๋น โดยเฉพาะงานด้านพระพุทธศาสนานี่ ใผถนัดตางใดก็ทำไป แต่อาตมาเขามันถนัดตางนี้ ถนัดตางอู้ ถนัดตางอู้วิทยุนี้ เฮาก็จะต้องต่อสู้ร่วมกั๋นในก๋านตี้จะมาประคับประคองพระพุทธศาสนา บ่ใจ้ว่าไปกึ๊ดหันไปตางอื่น ถ้าต่างคนต่างร่วมกึ๊ดร่วมทำ งานพระพุทธศาสนามันก็ไปตางหน้า มันบ่ถอยหลัง จะไปกึ๊ดถอยหลัง ถ้ากึ๊ดถอยหลังก็คืออยู่ตี้เก่าเนาะ บ่ไปตางหน้าสักเตื้อ กึ๊ดพัฒนาคือก้าวหน้า ถ้ากึ๊ดถอยก็คือล้าหลังเนาะ ฉะนั้นก็จ้วยกั๋น ศรัทธาญาติโยมต้านตังหลาย ยิ่งญาติโยมเขาฟังรายก๋านครูบาอาจ๋ารย์นี่ก็ เวลาญาติโยมติดต๋ามมาดี ครูบาอาจ๋ารย์เองเปิ้นก็มีก๋ำลังใจ๋ ในก๋านตี้จะเผยแผ่ธรรมะ อู้หยังไปมีคนฟัง ม่วนใจ๋เนาะ เอา ก็วันตี้ 30 เนี่ยเนาะ 30 เมษานี่ ก็เจิญจวนไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ตังหลาย บางคนนี่เปิ้นก็เตรียมตั๋วละ เซาะรถเซาะคนอะหยังได้ละ อย่างป้อเป้านี่เปิ้นตื่นตั๋วโวยนะ เดี๋ยวนี้รถเป๋น 10 คันแล้ว แต่ว่าวันตี้ 20 ปู้นก่อน อาตมาจะเปิดหื้อแจ้งรายก๋านรถ 20 เมษาปู้นก่อน แล้วก็เรื่องรายจื้อนี่ก็ ถ้าเป๋นรายจื้อเก่านี่นะ จะเอามาอ่านวันจันทร์ แล้วก็ ขออภัย วันจันทร์แล้วก็วันผัด แต่วันอื่นๆ ก็เอารายใหม่มาอ่านวันต่อวันเน่อ บางท่านบ่ได้ฟัง จื้อหาย มีก้า เนี่ย เพราะว่าวันตี้อ่านนั้นบ่ได้ฟัง วันตี้ตั้งใจ๋ฟังนั้นก็บ่ได้อ่าน อันนี้หื้อเข้าใจ๋กั๋นต๋ามนี้ อย่างรายใหม่นี่อาตมาอ่านต่อไปติ๊กๆ สมมุติว่ามี 10 รายอี้เนาะ มีรายใหม่มาเพิ่ม 11 12 13 ก็จะอ่าน 11 12 13 ไปก่อน แต่จะไปทวนอันเก่านี่ก็ไปทวนปู้น วันจันทร์กับวันผัดปู้นนะ นะ ถ้าเฮาไปทวนเก่าไปแถม ย้อนไปแถม มันก็อันใหม่มันบ่ได้อ่านน่ะ มันอ่านบ่ตันน่ะเนาะ สำหรับญาติโยมตี้จั้งตั้งกุศลเจตนาจะร่วมถวายครูบาอาจ๋ารย์ ในวันตี้ 30 เมษายน พระสงฆ์ก็ประมาณ 50 รูปเนาะ จัดขึ้นตี้สถาบันธรรมาภิวัฒน์ สถาบันธรรมาภิวัฒน์ เขียนไว้ก่ะ เวลาบอกอะหยังหื้อเขียนไว้ก่ะ แล้วจะได้บอกหื้อคนขับรถได้ถูกอะ แล้วก็เบอร์โทรนี่ก็เหมือนกั๋นนะ แต่คืนนี้ โอ้โห คนโทรมา อาตมาก็ว่า เออ เนี่ยหยังบ่จ๋ำเบอร์ อ๋อ ก็นึกว่าเป๋นเบอร์เดียวกั๋น นึกว่าตุ๊เจ้าอยู่ตวยกั๋น อี้วะ มันคนละต๋นเนาะ ต๋นไหนจัด เฮาก็ฟังเปิ้นบอกเบอร์โทรหั้น บางทีอย่างครูบาอาจ๋ารย์บางต๋นเปิ้นก็ลืมไปพ่อง ถ้าใผโทรติดก็บอกหื้อเปิ้นก่ะ ท่านพระครู ท่านอาจ๋ารย์บอกเบอร์ถี่ๆ หน่อยก่ะ คนเฒ่ารายใหม่เปิ้นบ่จ๋ำนะ แล้วก็บอกจ๊าๆ บางทีเฮาโทรติดแล้วเฮามาไปอู้เรื่องอื่น ตั๋วเก่าอู้จบก็ป้นเรื่องตั๋วเองไป คนอื่นก็บ่ฮู้ ก็มีก็โทรมาสลัม ขอโทษเจ้า ขอโทษครับ เฮาก็เขียนไว้ก่ะ เบอร์นี้เน่อ พระครูต๋นนี้ จื้อนี้ แล้วก็รายก๋านวันนี้ เนี่ย เขียนไว้ แล้วเฮาไปแนเอาตั๊ดตี้เปิ้นบอกอย่างเดียวนี่มันบ่ตันนะ มันบ่ตันนะ ก็วันตี้ 30 นี่ก็จะไปหลายต๋นทุกต๋นน่ะนะ เกือบทุกต๋น ญาติโยมใค่ไป ต๋นนั้นต๋นนี้เปิ้นอย่างใดเขาก็ไปเจ๊าน้อย จะไปจ้วนจ้ำไปในเวลาตี้เปิ้นทำพิธีอยู่อะ มันจะไปฮู้จักกั๋นจาใดอะ ถ้าเฮาใค่ฮู้จัก เฮาก็ต้องไปก่อนเพล ก่อนตี้เปิ้นจะเลี้ยงเพล ต่างได้อู้ได้หยัง ก็จะแนะนำต๋นนั้นต๋นนี้ หันแล้วบ่ต๋นนี้ อ้าว ไป จะไปอู้ส่วนตั๋ว จะถวายก็อย่างใดก็แล้วแต่ญาติโยมเขาอะ กำนั้นนะ วิธีก๋านตี้เฮาจะตานก็คือว่าเฮาก็เกียมครัวไปนะ เหมือนตี้มาปากตางเจริญเนี่ย จะมีก๋วยมีซ้าไว้อยู่ หื้อเฮาเอาครัวไปใส่ ก็บ่ใจ้ว่าจะต้องเกียมไปตึง 50 ชิ้นนะ ต๋ามก๋ำลัง เฮามี 10 ก็เอาไป 10 เฮามีห้าก็เอาไปใส่ห้า ซ้าใดก๋วยใดตี้มันน้อย เฮาก็ไปเติมก๋วยนั้น อันตี้มันอยู่ตังหน้ามันล้นแล้ว เฮาก็เอาไปใส่ก๋วยตี้มันบ่ล้นเตื้อ อย่างกะ เฉลี่ยใส่ก๋วย ครัวกิ๋นครัวตานนะ เอาไปใส่ แล้วก็ของตานนั้นก็เดี๋ยวเอาถ้วยกาไก่เอาเนาะ มาปากตางเจริญนี่เป๋นอันน้ำต้น ปี๋ก่อนนะ เอาน้ำต้น แล้วไปลำปางนี่จะเอาถ้วยกาไก่ เอาถ้วยกาไก่ใส่เอา เดี๋ยวถาม สืบถามราคาดูก่อนเนาะ ครัวตานนั้นก็ เฮาก็ใส่ขันแก้วตังสาม ใส่ขันศีล ขันน้ำตาล แล้วก็เอาครัวนั้นไปใส่ก๋วยเน่อ จะไปโทรเตื้อ จะหมดเวลาแล้ว บ่โทรแล้วนะ บ่โทรแล้ว เพราะจะลารายก๋านนี้แล้วเน่อ อดบ่ได้ก็หา คนเฒ่า ก็ว่าอาตมาอู้เมินไป โอ้ เมินก้า ใค่โทรก้าเนาะ อู้หื้อจบก่อนก้า อู้บ่จบแต่นี้ ส่วนก๋านแต่งก๋ายก็ประชาธิปไตยอะนะ แต่งชุดปื๊นเมืองก็ แต่งสีหยังก็ได้ บ่จ๋ำเป๋นต้องนุ่งชุดขาวอะ ผ้าปื๊นเมือง เพราะว่าเป๋นปี๋ใหม่เมืองเนาะ วันตี้ 30 ไล่หากั๋น ตี้ 30 เมษาปู้นเน่อ อันนี้ก็เจิญจวนญาติโยมต้านสาธุชนตังหลายเนาะ เอ้า วันนี้บ่ได้เปิดสายเน่อ เอาไว้ปู้น ตี 5 หรือวันพูกก็ก้อยมาอู้กั๋น อดตี้จะโทรเหียวันผ่อลอ มันเป๋นหยังกะ ญาติโยมเนาะ อาตมาลาไปก่อน ฟังต้านพระครูวรธรรมนาถวัดหนองเหียงต่อไป โชคดีมีชัยเน่อ อายุ วัณโณ สุขัง พลัง